సో అందరి మొబైల్ కంటే ఎమర్జెన్సీ అలర్ట్ సివియర్ అని వచ్చింది. ఇది ఏంటంటే భారత ప్రభుత్వ టెలికమ్యూనికేషన్ విభాగం ద్వారా సెల్ ప్రసార సిస్టమ్ ద్వారా పంపబడిన నమూనా పరీక్ష సందేశం. దయచేసి సందేశాన్ని విస్మరించండి, ఎందుకంటే మీ వైపు నుండి ఎటువంటి చర్య అవసరం లేదు. ఈ సందేశం నేషనల్ డిజాస్టర్ నిర్వహణ అథారిటీ అమలు చేస్తున్న టెస్ట్ ఇన్ ఇండియా ఎమర్జెన్సీ అలర్ట్ వ్యవస్థకి పంపడం మెరుగుపరచడం లక్ష్యంగా పెట్టుకుంది. ప్రజా భద్రత మరియు అత్యవసర సమయంలో సకాలంలో హెచ్చరికలను అందిస్తాయి. ఇదేంటంటే జస్ట్ ఏంటంటే మన ఏదైనా ఎమర్జెన్సీ అయినా ఏదైనా సరే దాన్ని తెలుసుకోవడానికి వీళ్ళంటే అలర్ట్ మెసేజ్ పంపించారండి. సో దీనికోసం మనం ఏమి చేయవలసిన అవసరం లేదు. ఓకేనా. సో ఏదైనా ఎమర్జెన్సీ సమయంలో ఇది డిజాస్టర్ మేనేజ్మెంట్ ఇది పంపించిందండి. థ్యాంక్ యూ గైస్.